감사합니다. ありがとうございます。 하나님의 능력 아는 제자들. さて今日は神様の力を知る弟子たちであります。 우리 임마누엘 성도님뿐만 아니라 이 시대의 렘넌트와 모든 전도자들은 하나님의 능력을 아는 제자들입니다. このインマヌエルの信徒の皆様だけではなく、この時代のすべての信徒とレムナントは神様の力を知る弟子たちであるというふうに思います。 사실 우리는 지금 이 땅에 살고 있지만은 광야 같은 세상입니다. 実際は私たちはこの世の中に生きていますけれども、荒野のような人生を生きています。 광야기 때문에 내가 잘못하지 않은데도 문제가 올 수도 있습니다. 荒野っていう中で生きていますから、自分の過ちじゃなくても問題というのは来ると思います。 위기가 올 수도 있고요. または危機にぶつかったりもします。 또 환란이 올 수도 있고요. あと困難もあったりします。 여러 가지 문제가 생길 수도 있습니다. 様々な問題というのがあるっていうふうに思います。 또 고통이 오게 되고요. もちろん苦しみもあると思います。 또 비난을 받기도 하고 あと非難されることもあると思いますし、 오해를 받기도 하고. 誤解されたりもします。 왜냐? 광야기 때문에 그렇습니다. なぜなら荒野の中で生きているからです。 이 세상에 살고 있기 때문에 이런 문제들은 끊임없이 오게 되어 있습니다. この世の中っていうところに住んでいますから、このような問題は果てしなくあると思います。 이 문제 온다고 내가 구원받지 못했느냐? じゃあこの 아닙니다. 問題が来るからといって私たちが救われていないのか、そんなわけありませ 이런 ん。 문제가 있다고 하나님이 역사하지 않느냐? 아닙니다. またこういう問題があるからといって神が働かないんでしょうか。そんなはずもありません。 여러분이 누구냐? じゃあ皆さんは一体誰でしょうか。 그리스도의 제자들입니다. キリストの弟子たちです。 그리스도 안에 있는 축복받은 사람들입니다. キリストの中にある祝福を受けていらっしゃる方々です。 여러분, 그리스도라는 의미를 알고 있는 여러분입니다. キリストっていう意味を知っていらっしゃる皆様であります。 그리스도라는 뜻 아시죠? キリスト、その意味を皆さんご存知だと思います。 인간의 힘으로는 절대로 안 되는 문제를 해결하는 그 이름의 비밀이 그리스도입니다. 人間の力では絶対に解決できないその力の皆がキリストであります。 정치인도 과학자도 지식인도 해결할 수 없는 문제를 해결하는 이름이 그리스도입니다. 政治家も科学者も、そして多くの偉大な力を持っている人も解決できない、それを解決された方がキリストであります。 우리 성도님 중에 한 분이 목사님, 제가 마태복음 16장 16절을 끊임없이 외우고 있습니다. ある信徒が私にこう言いました。私はマタイ16章16節を果てしなく覚えています。 그렇게 끊임없이 외우고 끊임없이 생각하고 말하고 있는데 외치고 있는데 왜 나에게는 계속 이런 문제가 오고 있습니까? いつもそれらを覚えて暗記して叫んではいるものの、なぜこのような問題や危機は終わらないんでしょうか。 내가 하나님 앞에 뭘 잘못했습니까? 一体私がどういうふうにどれくらい神様の前で間違いを 왜 犯したんでし 하나님 ょう 내게 か。 응답 안 합니까? どうして神は私に答えてくださらないんでしょうか。 하나님 왜 나에게 주무십니까? 나를 사랑하지 않습니까? また神様は今私の前で寝ていらっしゃるんでしょうか。どうして私を愛してもいないんですかっていうこと。 아닙니다. そんなはずありません。 여러분이 누굽니까? 皆さんが一体どなたでしょうか。 그리스도를 아는 사람입니다. 皆さんはキリストを知っていらっしゃるっていう方です。 그리스도를 아는 사람뿐만 아니라니까요. キリストを知るだけの方でもありません。 이 그리스도라는 비밀을 알고 있는 사람입니다. このキリストの奥義を知っていらっしゃる方たちです。 알고 있을 뿐만 아니라 이 그리스도의 비밀을 누리고 있는 사람. しかも知るだけではなく味わっている方々です。 누리고 있는 사람뿐만 아니라 증가하는 사람입니다. またしかもそれを味わうだけではなくその正解を知っていらっしゃる方です。 여러분 성령 충만이 뭐죠? また伝道もされている方で、聖霊の満たしとはどんなことなんでしょう 그게 か。 그리스도로 충만한 겁니다. それはキリストに満たされているっていうことです。 그 요한복음 2장이란 말이에요. それがヨハネの福音書2章の内容です。 요한복음 1장에는 뭐가 나옵니까? ヨハネの福音書1章にはどんな記録があるんでしょうか。 하나님이 인간의 몸으로 이 땅에 오셨다. 神が人間の体を持ってこの世に来られた。 인간을 구원하기 위해서 인간의 몸으로 오셨다. 人を救うために人の体で来られた。 그분이 예수님이시다. その方がイエス様である。 그분이 바로 그리스도시다. その方こそがキリストである。 이 사실을 영접하는 자는 하나님의 자녀가 되는 권세를 주신다. その事実を受け入れる者は神の子供になる特権がお与えになっています。 그 기대한 증인이 한 사람 나타났습니다. その部分に対しての証人が一人出てきました。 그게 바로 세례 요한입니다. それがバプテスマヨハネでした。 보라 세상 죄를 지고 하나님의 어린 양이다. 見よ、世の罪を負っていくあの子羊を見よう。 우리 인간을 모두 죄 문제와 사단 문제와 지옥 권세를 모든 문제를 해결하실 그리스도가 되신다. 人間の罪とサタン、すべての呪いの問題を解決されたその皆キリストです。
그게 요한복음 1장입니다. それがヨハネの一章の内容です그 。2장이 뭐죠? じゃあその第2章に行きましては、 요한복음 2장은 갑자기 잔치가 펼쳐집니다. ヨハネの2章に行きましては、いろいろ 결혼식이다. な祭り、婚礼の祭りが開かれていました。 여러분 결혼식의 주인이 누구죠? 주인공이 누굽니까? 結婚式の主人は誰でしょうか？ 신랑 신부입니다. そこには新郎新婦です。 나머지는 다 덜러리입니다. 残りすべての人たちはただついてきてるだけだけ 어떻게 であ 알 수 りま 있냐? す。じゃあそれをどうやってわかるんだろうか？ 결혼식 보면요, 신랑 신부는 가만히 있고요. 주례자도 왔다가 사진 찍고 가고, 부모도 왔다가 사진 찍고 가고, 친구도 왔다가 사진 찍고 가고, 변함없이 가만히 서 있는 사람 신랑 신부요. 結婚式のまた式場に行きますと、新郎新婦は黙っているんですが、例えば、またメッセージをされた方、友達や家族たちみんないて写真を撮って、そこの場を去っていきます。 신랑 신부가 그 가정의 주인 될 때 그 가정에 큰 어려움을 당했습니다. でも、その新郎新婦がその家庭の中心になった時には、その家庭はすごく苦しくなったりしました。 포도주가 떨어지고 また、その婚礼の祭りでブドウ酒がなくなりました。 1000명을 초청해 놓고 また、お客様は1000人くらい招待されていったんですが、 1000명에게 대접할 포도주는 준비 안 하고 500명만 준비해놨어요. でも1000人にまた余って残るほどのブドウ酒はなく、500人程度のブドウ酒しかありません 그러면 でした。 1000명을 초청하면 안 되잖아요. ということは1000人を呼んではいけません。 손님이 1000명 와있다니까. でもお客様が1000人ほど来てしまいまし 예를 た。 든다면 例えばの話です。 큰 어려운 문제가 생겨요. だから大きな問題ではありません 가문 が、 대대로 욕을 얻어먹게 家 됐어요. 計代々に祭りにブドウ酒が切れるということは、人から悪く言われることです。 그때 주인이 바뀌어버렸어요. その時に主人が変わる奇跡が起きました。 사실 예수님이 그 가정에 VIP 손님으로 초청을 받았습니다. 実際にその婚礼の祭りでイエス様は VIP のお客様としてそうやって招待されていたのです。 그러다가 주인이 바뀌어버린 거예요. でもある日主人が変わりました。 누구로 바뀌어버렸습니까? 誰に変わったのでしょうか？ 예수님으로 바뀐 거예요. イエス様が VIP ではなく主人として変わりました。 종은 누구 말을 듣게 돼 と 있습니다. いうことは、しもべは誰の言うことを聞くべきでしょうか？ 주인의 말을 듣게 돼 있고 主人の言うことに従うしかありません。 예수님 말씀하신 대로 종이 가가지고 물을 떠다가 항아리에 갖다 부었어요. イエス様が言われた通りに、そこで雇われる人たちは水を器の中に入れました。 그 항아리에 더 물을 떠다가 연회장 손님들한테 나눠줬어요. そしてその器から再び水を持って宴会に来ているお客様に分けてあげたのです。 여러분 잘 아시죠? 皆さんがよく知ってらっしゃる内容です。 그 떠다준 물이 뭐로 변했습니까? その水が何に変わりましたか？ 포도주로 변했어요. ブドウ酒に変わったのです。 여러분 물이 포도주 바뀝니까? 水がブドウ酒に変わるんでしょうか？ 절대로 바뀌는 법이 一 없습니다. 切そう変化することはありえません。 근데 바뀌었잖아요. でも変わったのです。 왜 바뀌었어요? どうして変わったんでしょうか？ 예수님이 누구지요? イエス様はどなたでしたか？ 창조주인 하나님이십니다. 創造主、神であったのです。 물이 아니라 물을 없다고 해도 포도주로 만드실 분입니다. 水がなくても、その材料が何であろうとブドウ酒に変えられる方です。 여러분 인생의 주인을 누구를 모셔야 되느냐? 皆さんの人生の主人を誰を置くべきなんでしょうか？ 예수님 모시길 바랍니다. イエス様を受け入れてください。 여러분 인생뿐만 아니라 여러분 가정에도 예수님을 주인으로 모십시오. 皆様の人生だけではなく、家庭全般にイエス様を主人として迎えてください。 예수님이 교회의 주인이 되어야 됩니다. イエス様が教会の主人でなければいけません。 교회는요 주인이 여러분이 아닙니다. 教会の主人は皆様自身ではありま 우리 せん。 장로님들이 아닙니다. 私たち、また長老の皆さんではありま 목사가 せん 아닙니다. 。牧師でもありません。 예수님이 주인입니다. イエス様こそが主人です。 머리 대신 예수 그리스도. 頭となるイエス・キリスト。 그래서 이 교회는 하나님이 책임지는 거예요. そこでこの教会の責任者は 오늘 일부 神 예배 であ 때 ります。 메시지 나왔죠? 今日の一部礼拝でもメッセージがありました。 부활하신 예수님께서 어떻게 해요? 復活されたイエス様はどのようにされましたか？ 일곱 별을 붙잡고 7つの星を握り、 일곱 촛대 사이를 다는 7つの 것입니다. 食台の間を通られた。 그게 예수님이십니다. それがイエス様であります。 교회의 주인뿐만 아니라 여러분 인생 주인도 예수님이 되어야 된다. 教会だけではなく皆様の人生の主人もイエス様でなければいけませ 요한복음 ん。 그게 2장입니다. ヨハネの第2章の内容はその内容であり 삼 ま 장에는 す。 뭐가 나옵니까? そして第3章に行きまして、 니고데모란 지식이 나옵니다. ニコデモっていう知識人が登場します。 많은 사람들의 종류를 받고 있습니다. 多くの人々から尊敬されています。 그런데 이 사람이 개인적인 문제는 해결할 길이 없는 거예요. でも本人の個人問題は全く解決されないままでした。 한마디로 구원의 확신이 없는 거예요. 一言で言えば救いの確信がなかったのです。 그래 밤중에 예수님 찾아가잖아요. そして夜中中にイエス様のところに訪れました。 어떻게 해야 하나님 나라에 갈 수 있냐? 一体私がどうしたら神の国に入れるんでしょ 어떻게 하나님을 う 볼수 있냐? か？どうしたら私は神を見れるんでしょうか？ 물과 성령으로 거듭나지 않으면 안 된다. 水と精霊で生まれ変わらなければならないと言われました。 물과 성령으로 거듭나는 그 비밀이 じゃあ 뭡니까?
水と精霊で生まれ変われるっていうことはどんな奥義なん 그게 でしょう 바로 か。 예수님을 영접하는 それ 겁니다. がイエス・キリストを受け入れることであります。 창세기 3장 문제로 우리의 영이 죽어버렸습니다. 創世記3章の事件によって私たちの魂は死んでしまいました。 그런데 예수의 영으로 우리의 영이 다시 살아나는 겁니다. でもイエスの霊によって私たちの霊が生まれ変わっていくのです。 하나님의 아들이 있는 자에게 생명이 있고 하나님 아들이 없는 자에 생명이 없다. 神の子がいるところに命があり、神の子がいないところには命がないと言われました。 저와 여러분이 예수님 영접할 때 예수님 이름으로 보내시는 보혜사 성령 하나님이 우리의 영을 살려버립니다. 皆様がイエス・キリストの皆によって祈るときに、その助け主となるその霊によって私たちのすべての魂は生かされまし 그래서 た。 고린도전서 15장 45절 50절 보니까 예수님의 영과 우리의 영은 틀립니다. 第一コリント15章45から50節のところ、神のイエスの霊と私たちの霊は違います。 저와 여러분의 영은 산영이에요. 皆さんと私の霊は生きた霊です。 예수님의 영은 살리는 영이에요. でもイエスの霊は生かす霊だと言われています。 산영이 죽어버렸단 말이에요. 私たちが生きる霊は死んでしまいました。 창세기 3장 문제로 완전히 創 죽어버렸어요. 世記3章の問題によって霊が死んでしまったのです。 그래서 우리가 예수님의 영, 살리는 영을 모시니까 영접하니까 죽은 영이 다시 살아나는 겁니다. そこでイエス・キリストを受けること、つまり生かす霊を受けたので死んだ霊が生かされた 그게 のです。 거듭남의 비밀입니다. それが生まれ変わりの 그게 奥義です。 다시 살아났다. 그게 중생입니다. それが生まれ変われるっていう忠誠であります。 이만큼 완전한 이름이 예수 그리스도. これぐらい完全な皆イエス・キリストです。 그래서 이 예수 그리스도로 말미암아 우리의 주신 축복이 뭐냐? そしてキリストによって私たちに与えられた祝福は何でしょうか。 완전한 축복입니다. それは完全な祝福です。 완전하는 것은 부족함이 없단 말이죠. 完全っていうのは不足点が一切ないということです。 아니 예수 믿어서 구원받은 게 아니다. イエスを信じて救われることではありませ 다른 거 ん。 해야 된다. 他のことをやらなくてならな 그게 い。 이단입니다. それが異端です。 예수 그리스도로 말미암아 우리는 완전한 구원을 받았습니다. イエス・キリストによって完全な救いを受けたのです。 그리고 이 예수 그리스도로 말미암아 오는 축복은요. 하늘에 속한 땅의 것이 아니라 신령한 축복입니다. そしてイエス・キリストを通した祝福は天に所属するものではなく、地ではなく天にから与えられたものです。 세상에서 광야 같은 세상에서 주는 그런 모방할 수 없는 그런 축복이란 말이에요. 実際世の中が真似することのできない天からの祝福です。 이 신령한 축복이라는 것은 땅에서 줄 수가 없는 겁니다. これらは地によることでは違います。 이 땅에서는 우리를 완전한 구원에 이룰 축복의 이름은 아무것도 없습니다. この世によって私たちを全くものにさせる祝福は一切ありません。 오직 예수 그리스도로 말미암아 우리에게 주신 축복입니다. ただイエス・キリストによって天から与えられた祝福です。 이거는요 영원한 것입니다. これらは永遠な祝福です。 저와 여러분은 완전하고 하늘에 속한 신령한 복이고 영원한 축복을 받은 하나님의 자녀입니다. 皆さんと私たちは実際的にこの天からまた永遠な祝福、完全なものが与えられています。 맞습니까? 本当にそうだと思いますか？ 이게 예수 그리스도로 말미암아 온 축복이라니까요. これがイエス・キリストによる祝福であります。 그래서 오늘 1분 말씀처럼 사실은요 완전한 구원받은 영원한 구원받은 저와 여러분은 걱정할 게 없습니다. そこで今日一部礼拝のように完全な祝福を受けた私たちは全く心配する必要がありません。 구원 못 받은 사람이 걱정해야 됩니다. でも、もし救われていなければ心配す 그래서 る必要はありま 구원받지 せん。 못한 사람은 요한계시록을 보면요 겁납니다. そこで救われていない人がヨハネの黙示録を読んだ時には恐れを感 겁이 じる 나서 と思い 감히 ます。 보지를 못합니다. 恐れ、そして最後まで読めないと思い 읽는 ます。 것조차도 못합니다. そしてそれを読む、またそばに近寄ることができないと思い 여러분은 ます。 그리스도 안에서 이런 완전한 축복을 받았기 때문에 아무 상관이 없습니다. 皆さんはキリストにあってこの3つの完全な祝福を受けているので心配する必要はあり 이게 ません。 성도가 받은 축복입니다. これらが信徒が受けた祝福です。 이제 성도뿐만 아닙니다. じゃあこれからは信徒だけではありません。 우리 임마누엘 교회뿐만 아니라 모든 전도자들은 그리스도 안의 제자들입니다. そしてインマヌエルの皆さん、そして世界の皆さんはキリストイエスにある弟子たちであります。 그렇기 때문에 오늘 1절처럼 여러분은 신실한 자들입니다. そこで今日エペソ1章1節のように忠実なものであります。 그냥 교회 다니는 성도 말고요. 単なる教会に通うだけではなく、 제자는 신실해야 됩니다. 弟子とは忠実なものでなければいけません。 특징이 뭐냐? その特徴としては 변하지 않습니다. 変わらないっていうことです。 그리고 아무도 알아주지 않아도 하나님 앞에서 모든 일을 합니다. 人からたとえ認められないとしても見舞いにあって継続することができる人です。 그게 지속의 비밀입니다. 神の見舞いで継続する奥義。 전도운동은요. 누구의 강요에서 되는 게 아닙니다. 伝道運動というのは誰かによって強制されてできることではありません。 광고해가지고 되는 게 아닙니다. また報告やお知らせによるものでもありません。 홍보해가지고 되는 게 아닙니다. 広告をしていくことでもありません。 우리 평신도 선교 헌신 예배 아닙니까? 선교는 세계복음화는 반드시 되는 비밀이 있다면
그리스도 안에 있는 제자들 때문에 되는 겁니다. 実際に一般信徒教献身礼拝であるんですが、この選挙とはキリストイエスにあっての弟子によって継続されることです。 쉽게 말하면 문제가 더 문제가 안 되는 거예요. つまり問題が来てもそれは問題ではない。 비록 강내에 살고 있지만 それは決して荒の中にいたとしても、 그리스도의 제자는 엄청난 축복을 받은 사람들이기 때문에 이게 전혀 문제가 안 キ 돼요. リストの弟子はものすごい祝福を受けていますから、問題は全く問題になりません。 오해당했다. 誤解されたとしても、 아, 내가 오해를 당할 수 있는 뭔가를 했구나. 私が人に誤解されるようなそんなことをしてしまったんだなっていうふうに、 그럼 갱신하면 돼요. じゃあ更新していけばいいわけです。 비난받는다. また非難されることがあったとしたら、 내가 하나님 앞에서 겸허하게 겸손할 수 있는 길입니다. 神の御前で謙遜になれるそのチャンスだっていうふうに思ってください。 그리스도의 안에 있는 제자들은요, 절대 많은 법이 없거든요. キリストの中にいらっしゃる方は全く滅びることがないからです。 문제가 온다. 問題が来たとしても、 더 큰 축복이요. より大きな祝福であると思ってください。 고통이 온다. 苦しみが来たら、 예수님을 생각하는 거예요. イエス様を考えてください。 아, 예수님이 나를 위해서 얼만큼 수많은 고통을 당하지 않았냐. イエス様は私のために数多くの苦しみを得ていた。 주님 앞에 가지고 내 인생을 바라고. 私たちが主の見前で人生を見ればいいのです。また困難にあったら、 나와 함께 계신 하나님. 私と共におられる神様。 위기가 왔다. そして危機にぶつかったら、 이거는 하나님의 능력을 체험할 수 있는 기회입니다. 神の力を体験する機会っていうふうに思ってください。 문제가 전혀 문제 안 되는 거예요. このように問題は一切問題になりません。 누가요? 誰がでしょうか？ 여러분이. 皆様がです。 그리스도의 제자들은 신실한 사람들. キリストの弟子は皆真実な 그래서 忠実な 1절에 も 한번 のでした 보세요. 。そして今日の一章一節ご覧ください。 하나님의 뜻으로 말미암아 그리스도 예수의 사도된 바울은 예배소에 있는 성도들과 그리스도 예수 안에 있는 신실한 자들에게 편지하노니. さて一節です。神の御心によるキリストイエスの使徒たちパウロからキリストイエスにある忠実なエペソの生徒たちへ、 예수 그리스도 안에 있는 성도들과 つまりイエス・キリストにあるまた生徒たちへ、 신실한 자 그리스도의 제자. 忠実なもの、それらはキリストの弟子です。 여러분이 여러분을 발견해야 됩니다. 皆さんが皆様自身を発見していかなくてはなりません。 나는 누구냐? 私は誰なのか。 예수 그리스도 안에서 최고 축복받은 하나님의 자녀다. イエス・キリストにあって最高の祝福を受けている神の子供である。 그리고 하나님의 소원을 이루는 그리스도의 제자다. そして神の御心を叶えていくキリストの弟子である。 여러분 사람들의 말에 좌지우지하지 마십시오. 皆様は人々の言葉に左右されてはいけません。 절대로 흔들리지 마십시오. 絶対に揺れてはいけません。 한마디로 말 속지 말라는 거예요. 一言で言えば騙されてはならないということです。 누구 앞에 서면 되죠? 誰の前に立てばよいんでしょうか。 하나님 앞에서. 神の御前に立てばよいのです。 하나님의 눈을 두려워해야 되지 사람의 눈을 두려워하면 안 돼요. 私たちは神の目を恐れかしこむものであって、人の目を気にするものになってはいけません。 하나님의 말씀을 경히 여기 중요시 여겨야 되지 사람의 말을 중요시 여기면 안 돼요. 神の言葉を敬い、そして人の言葉を私たちはそれを胸に置いてはいけません。 그래서 그리스도 안에 있는 제자들은 그리스도의 비밀을 가진 자입니다. そこでキリストイエスにある方は奥義、キリストの奥義を持っています。 1장 10절에 보면 하늘에 있는 것이나 땅에 있는 것이 다 그리스도 안에서 뭐가 되죠? 통일되게 알아. 今日一章10節を見ますと、天にあるものも地にあるものも一切キリストにあって一つになったとなっています。 여러분 하늘과 땅은 모든 것을 하나로 만드는 그 이름이 그리스도입니다. 天と地すべてを一つにした一切の力、キリストです。 요한복음 14장 13절 14절 보니까 천국 문을 여는 키입니다. これらはヨハネ14章13から14節のように天国の扉を開いていく鍵となります。 열쇠입니다. 鍵、キーであります。 하늘 보자 움직이는 비밀입니다. つまり、御座を動かしていく奥義であるということです。 여러분이 뭐 가지고 나가야 되느냐? 皆さんは何を持って出ていくべきでしょうか。 광야 같은 세상에서 6일 동안 여러분이 그리스도의 제자로 살아야 되는데 뭐 가지고 나가야 돼요? 荒野の人生6日間の日々の中で皆さんが持って出ていくべき内容は、 어떤 사람은 돈 가지고 나갑니다. ある人はお金を持って出ていきます。 어떤 사람은 내가 낸데 실력 가지고 나갑니다. ある人は自分は自分だから自分の実力を、 어떤 사람은 사회에서 주는 권세 가지고 직위 가지고 나갑니다. ある人は社会の地位やその名誉を持って出ていきます。 자, 여러분 뭐 가지고 나가렵니까? じゃあ皆さんは何を持って出ていきますか。 그 사람들은 세상 문제를 해결할 수가 없습니다. その人は世の中の問題に打ち勝てることはできません。 여러분은 해결할 이름의 비밀을 가지고 있습니다. 皆さんは打ち勝てる奥義を持っています。 뭐 가지고 나가렵니까? じゃあ何を持って出ていくべきでしょうか。 그 사람을 살리기 위해서. その人を生かすために、 그게 그리스도의 それが 비밀입니다. キリストの奥義です。
여러분이 하나님 앞에 신실한 사람 되세요. 皆さんは神の御前で忠実な人であり、 그리스도의 어마어마한 비밀을 가지고 있는 사람. そしてキリストの奥義を持っている人であり、 그리고 여러분이 어떤 사람이 되야 되냐면 そしてもう一つ皆さんはこうなってください。 믿음의 사람. 信仰の人です。 그리고 사랑하는 사람. そして愛する人です。 그리고 기도의 비밀을 そ 가지고 して 있는 사람. 祈りの奥義を持つ人です。 믿음 뒤에는 반드시 하나님의 역사가 나타나게 되어 있습니다. 信仰の後は必ず神の宮働きが伴います。 그리고 하나님의 사랑을 받은 사람은 은혜 받은 사람이죠. 神の愛を受けているって方は恵まれているっていう方です。 그리스도의 제자들 가슴 속에는요. 여러분 심령이 살아야 됩니다. キリストの弟子の皆さんは皆さんのその心が誠に生かされていかなくてはなりません。 그게 하나님의 사랑입니다. それが神の愛にあって満たされてい 여러분 る状 가슴 態 속에 です。 하나님의 사랑으로 꽉 넘쳐야 됩니다. 皆さんの胸に神の愛で、そして満ちていかなくてはなりません。 그러면 말보다는 행동이 먼저 나옵니다. ということは言葉より行動が先に出ます。 정말 참된 헌신할 수 있습니다. 誠の献身ができるようになるっていうことです。 여러분 조금 성숙해 주시기 바랍니다. 皆さんがもう少し成熟されるようにお願いします。 성숙한 그리스도인 되길 바랍니다. 成熟されたクリスチャンになってください。 평신도 선교 헌신 예배입니다. 一般信徒献身礼拝です。 참된 헌신은 하나님의 사랑으로부터 나옵니다. 誠の献身は神の愛によるものである。 왜냐? 우리가 그저 받았기 때문에. なぜならこの愛をただで受けています。 우리가 하나님에게 하나님 사랑을 받을 아무것도 안 했습니다. 私たちは神の御前で神の愛を受けられるような資格は一切ありませんでした。 하나님의 은혜로 말미암아 우리는 하나님의 사랑을 받았습니다. しかし私たちは神の恵みによって賜ったのです。この愛を。 그래서 우리는 진짜 헌신할 수 있습니다. なので私たちは献身することができると 헌신 思い 예배 ます。 드리자, 헌신 예배 드리. 그래서 헌신하는 게 아닙니다. 献身とは献身礼拝だけを捧げれば良いということではありません。 여러분은 믿음의 사람으로 そして皆さんは信仰の人として、 하나님께 사랑을 받은 사람, また神から愛を受けた者として、 무엇보다 기도의 사람으로 何よりも祈りの者として、 항상 기도에 힘쓰는. いつも絶えず祈ることです。 왜 힘쓰지요? なぜ絶えず励むんでしょうか。 하나님 반드시 역사하시니까. 必ずその祈りによって信仰は働くからです。 기도할 수 있는 사람은 믿음의 사람이라. 祈れるっていうことは信仰の人であるっていうことです。 믿음 뒤에는 하나님의 역사가 반드시 나타나게 돼요. 信仰の後は神の見働きが必ず現れるからです。 하나님의 사랑을 받은 사람이거든요. 神の愛を受けてるからこそ 그래 できることで 헌신하는 거예요. す。だから献身できます。 렘넌트를 위해서 헌신하겠다. 마음껏 헌신할 수 있는 겁니다. レブナントのために献身、それも十分にできると思いま 선교 す。 단체를 위해서 우리 그 선교사님들을 위해서 헌신하겠다. 마음껏 헌신할 수 있는 ま 사람. た、宣教師のために献身するって方は、こういうような方は十分にできると思います。 그러면서 보이지 않는 힘을 딱 가지고 있습니다. そして、目には見えない力を持っています。 그게 하나님의 힘입니다. それは神からの力です。 이게 그리스도 안의 제자들. これがキリストイエスにあっての弟子の姿です。 그래서 사람의 잔머리를 안 쓰는 겁니다. そこで自分の小さなこの頭を回さないのです。 시편 1편 1절에 보면 복 있는 사람은 이렇게 나오죠. 詩編一編一節には幸いなものはとなっています。 악인의 꾀를 쫓지 아니하고. 悪のその道に入らずとなっています。 악인이 뭘 쓴단 말이죠? ということは悪人は何を使うってことなんでしょうか。それは悪魔の悪 한마디로 悪人は 말하면 잔머리를 쓴단 말이에요. 自分のこの頭を回すっていうことです。 그게 바로 인본주의입니다. それが人間主義です。 사람을 의지하고 사람을 통해서 뭔가를 받으려고 하는 사람은 반드시 인본주의로 망하게 됩니다. 人によって何かを得たり、人を通して何かをやろうとする人は人間主義によって滅びます。 그건 복 없는 사람이라. それは幸いではないのです。 그리고 복 있는 사람은 그거 안 한다. でも幸いな人はそういう道に入らない。 오직 여호와의 율법을 즐겁게 그 율법 죄하로 묵상한다. ただ主の御言葉を昼も夜も口ずさむ者が幸いな人だと言 이만큼 われています。 하나님의 사랑하고 하나님 말씀을 믿고 기도의 사람이라. これぐらいにイエス・キリストにある弟子は信じて祈って愛を持っています。 그래서 이번 주간에 반드시 우리 전 임마누엘 성도님들이 응답받을 세 가지 있습니다. そして今週全インマヌエルの信徒の皆さんが答えられるべき3つの内容があります。 17절 보겠습니다. それは今日の17節をご覧ください。 우리 주 예수 그리스도의 하나님 영광의 아버지께서 지혜와 계시의 영을 너에게 주사 뭘 알게 하시고 하나님을 알게 하시고 どうか私たちの主イエスキリストの神、すなわち栄光の父が神を知るための知恵と啓示の御霊を通して、また神を知ることができますようにということです。 지혜와 계시의 영을 우리에게 주사 하나님을 알아야 됩니다.
知恵と、そして啓示の御霊を通して神をもっと知ることができますように。 이것은 사도 바울이 예배소 교회를 향한 기도 제목입니다. こ 지금. れらは使徒パウロがエペソ教会に対する祈りの課題です。 예배소 성도를 위해서 기도를 하는 내용이 그려져 있는 거예요. 그게 예배소 1장 17절, 18절, 19절입니다. エペソの信徒のために祈るためのその祈りの課題の内容が17から18、19節まで書いてあります。 계시와 지혜의 계시의 영을 주사 하나님을 알아야 된다. 知恵と啓示の御霊を与えてくださいということでした。神を知るために。 여러분 하나님을 알아가야 됩니다. 皆さんも神を知るようになっていかなくてはなり 그게 ません。 신앙생활입니다. それらが信仰生活です。 하나님의 사랑 그뿐만 아닙니다. 하나님을 알아가야 됩니다. 神の愛だけではなく、神ご自身を知るようになっていかなくてはなりません。 무소부지하신 하나님. 神はどこの場所にもおられます。 무소부지하신 하나님. そしてどこもあらゆる場所におられます。 무소불능하신 하나님. そしてどんなことも不可能が 이 あり 세 ません。 가지만 해도 어마어마한 こ 겁니다. の3つのことさえ分かればいいと思います。 진짜 하나님 알아가야 돼요. 神を誠に知らなくてはなりません。 18절에 そして18節です。 너희 마음 눈을 밝히사 그의 부르심의 소망이 무엇이며 성도 안에서 그 기업의 영광의 풍성함이 무엇이며 そして18はあなた方の心の目がはっきりと見えるようになって神の召しによって与えられた望みがどのようなものであるかをまた知るようにっていうことです。 하나님이 여러분 부르신 소망이 뭡니까? 神が皆さんを召されたその召しはどんなこと 하나님의 でしょう 자녀가 か。 받는 그 풍성한 축복이 뭡니까? 神の子供が受けるその豊かな飛んでる祝福はどんなことでしょうか。 그걸 알아야 되는데 눈이 감겨 있다 이 말이에요. でもそれを知るべきなのに目が霞んで見えない状態であるなら、 오늘 목사님께서 일부 예배 때 이 말씀하셨습니다. 今日一部礼拝で僕先生がおっしゃいました。 스스로 안 되는 굴레를 만들어 놓고 그 속에 갇혀 있다. 自らできないその枠を作っておいてそこで閉じこもっているってことです。 안 되는 것을 자기 스스로 만들어 놓고 그 속에 빠져서 안 된다 말하고 う 있다. まくいかないことを実は自分で全てをそれを準備してその中でできないっていうふうに言っている。 그래서 마음 눈을 밝히세요. だから心の目を開いてください。 여러분 영안이 열려야 하나님이 나를 통해서 하시고자 하는 하나님의 계획을 발견할 수 있다. 皆様の霊的な目が開かれてこそ自分がなぜ召されたかっていうことが分かるようになります。 즉 광야에 살면서 가장 중요한 게 뭡니까? 하나님이 나를 통해서 하시고자 하는 하나님의 계획을 발견하는 겁니다. つまり荒野っていう人生の中で神が私に向けられた神の計画を発見することが一番良いことです。 이것만 발견한다면 이 문제가 문제가 안 神 되잖아요. の計画さえ発見しているならば問題来ても一切問 이 題になりません。 모든 것이 하나님의 계획을 성취하기 위한 발판이 되잖아요. なぜなら全ての事柄は神の計画を成就させるための土台であるからです。 마지막으로 세 번째 では最後3番目です。 19절입니다. 19節です。 그의 힘의 위력으로 역사심을 따라 믿는 우리에게 베푸신 능력의 지극히 크심이 어떠한 것을 너에게 알게 하시기를 구하노라. また神の全能の力の働きによって私たち信じる者に働く神の優れた力がどのように偉大である 하나님의 かを 능력을 つまり 알아요. 神の力偉大なる力を 여러분 애굽에서 하나님 왜 모세를 통해서 이스라엘 민족을 출애굽시킵니까? 神はどうしてイスラエルの民をエジプトからモーセを通して出エジプトさせたんでしょうか。 궁극적 목적은 가나안 정복입니다. もちろん究極的なその目的はカナンの征 하나님의 服です。 약속하신 언약하신 그 땅에 들어가는 겁니다. 神が約束された契約の地に彼らが入国していくっていうことであります。 가는데 홍해가 있습니다. でも行く最中には航海があります。 40년 후에는 요단이 있습니다. しかもまたヨルダン川がありました。 똑같은 겁니다. 同じようなことです。 근데 사람이 틀립니다. でも人が違います。 홍해를 만난 사람과 요단을 만난 사람이 틀립니다. 航海に会った人、またヨルダン川に会った人。 그런데 사람은 틀리지만 하나의 목표는 똑같습니다. つまり相手、また人は違うとしても神の目標は一つでした。 이스라엘 민족을 향한 하나의 목표가 뭡니까? イスラエルの民族に対する神の目標は何で 하나님계획이 した 뭐죠? か。神の計画は何でしたか。 하나님 능력입니다. 神の力を知るっていうことでした。 애굽에 있는 그 체질로는 안 된다. 이 말이에요. エジプトのいたその時の体質のままではいけないっていうことを。 그 체질로 광야길을 가보십시오. 지금 안 그래도 광야길에서 얼마나 불신앙이 많습니다. その体質のままカナンに入っててどうなるのか。ただでさえ荒野を歩いてるだけでもすごい不信仰なのに。 그래서 홍해를 건너서 요단을 건너서 하나님의 능력을 체험하도록 이게 하나님의 목표였습니다. そこで航海を通しヨルダンを通して神の力を体験させることがそれが目標でありました。 그래서 여러분이 진짜 하나님 능력 믿는 믿음만 있으면 반드시 승리한다. そこで神の力を信じる信仰さえあれば必ず勝利します。
히브리 11장을 보십시오. ヘブル11章をご覧ください。 구약의 믿음의 사람들, 旧約 선지자들 聖書 다 で 보십시오. 信仰で勝利した人々が並べられています。 그러면서 결론이 딱 나옵니다. それでいて結論がこう書いてあります。 그 결론이 뭐죠? その結論とは、 히브리 11장 38절. それはヘブル11章38節です。 믿음의 사람은 세상이 능히 감당하지 못합니다. 信仰の人はこの世にあっては、この世が彼らに打ち勝てられない。 세상이 이 믿음의 사람을 넘어뜨리지 못한다. この世がこの信仰の人々を倒すことができない。 그래서 하나님의 능력을 아는 여러분이 되어야 되고요. そこで皆さんが神の力を知る皆さんであってほしいと思います。 우리를 통해서 하나님 하시고자 하는 하나님의 계획을 반드시 발견해야 돼요. 私たちを通して神がなさろうとする計画を必 우리의 ず 인생을 発見。 살면 살수록 하나님을 알아가야 돼요. 私たちは生きれば生きるほど神を知らなくてはなりません。 그래서 어떤 결론이 나오냐면 じゃあどんな結論に至るんでしょうか。 하나님의 최고의 소원이 전도입니다. 神の最高の望みは天国に行くことです。 그리고 선교입니다. そして伝道であり、神の最高の願いは伝道であり宣教です。 이 전도와 선교를 위해서 하나님 준비하신 사람들이 있습니다. 神は伝道と宣教のために備えてくださった人がいます。 하나님의 영광을 위해서 하나님이 준비하신 사람들이 있습니다. 神がご自分の栄光のために自ら備えた人がいる。 그 사람이 바로 렘넌트입니다. その人がレムナントっていいことです。 렘넌트. レムナントであります。 여러분들입니다. 皆さんであるっていいことです。 남은 자입니다. それが残されているっていうことを 여러분 통해서 남는 자가 될 皆 겁니다. さんを通してこれからも残る人になるでしょ 앞으로 う。 남을 자가 세워지게 될 今 것입니다. 後未来残れる人になっていくと思います。 하나님이 준비하신 사람입니다. 神がレムナントを備えておきました。 아까 제가 말씀드린 것처럼 선교는 세계복음화는 어떤 누구의 캠페인으로 되는 게 아닙니다. 先ほども言いましたら、この伝道と宣教は誰かによるキャンペーンによってできることではありません。お知らせでできることでもありません。 홍보로 되는 게 아니라 また広告によることでもありません。 TV 방송을 하게 되는 게 テ 아닙니다. レビや放送によることでもありません。 하나님이 준비하신 사람 렘넌을 통해서 반드시 이루게 되어 있습니다. 神が備えたレムナントを通し、必ず伝道と宣教はなされます。 그리고 오늘 이 2부 예배 참여는 전 세계 흩어진 하나님이 준비하신 사람들입니다. そしてまた全世界にこの二部礼拝に参加された神の人々いらっしゃいます。 그게 바로 이민자들입니다. その人たちがまた移住されている方たち。 왜 하나님이 그 나라에 여러분을 보냈습니까? 神はどうして皆さんをその国に移住させたんでしょうか。 여러분 가고 싶어서 간 게 아닙니다. 皆さんが自分の本意で行ったっていう方は少ないと 어쩌다 思い 보니 ます。 간 겁니까? 그것도 아닙니다. 何となく行ったっていう方もいらっしゃいますが、それも本当のこと 이미 ではありません。 하나님이 여러분을 계획하셨단 말이에요. すでに神が皆さんを計画されました。 그 기회에 진짜 복음 전하는 그리스도의 제자로 세우기 위해서 하나님이 여러분을 흩어놨습니다. そこに誠のこの福音を伝達していくために神が皆さんを散らしておいたのです。 이때를 위하여 하나님이 숨겨놨어요. その時のために神が隠しておきました。 영원히 변하지 않는 전도 제자로 세워놨어요. しかも永遠に変わらない伝道弟子として立てておいたのです。 하나님이 준비하신 사람 神が備えた人々を 바로 여러분입니다. まさに皆さんであります。 그러므로 なので、 여러분은 さて皆さんは 모든 문제, すべての問題に対してで 여러분 す。 건강, 경제 모든 거 다 들어가 있습니다. 健康も経済もすべての問題が含まれています。 인간관계도 다 들어가 있습니다. 人間関係も含まれています。 모든 문제를 어떻게 해야 되느냐. じゃあすべての問題どうしたらいいんでしょうか。 사도행 1장 1절로 들어가십시오. 使徒の働き一章一節に入ればいいと思います。 1장 3절로 가지고 들어가십시오. そして一章三節を握って入ってください。 8절 속에 들어가십시오. そして八節の中に入ってください。 요게 신앙생활입니다. これらが信仰生活です。 임마누엘 성도님들이 반드시 이 축복을 누려야 됩니다. インマヌエルの信徒の皆さん、必ずこの祝福を味わってください。 내가 가지고 있는 영적 문제도 이 속에 들어가자. 自分の霊的問題もこの3つの中に入ればいいと思います。 지금 완전히 경제 바닥을 치고 있다. 今本当に経 나는 済が 좌절했다. 底が見える。 나는 挫折 희망이 した 없다. 希望がない。 나는 암에 걸렸다. 私は癌になった。 난 지금 죽을지 살지 모르겠다. もう本当に生きるか死ぬかわからない。 모든 것을 이 속에 가지고. すべてをこの3つの中に入ってください。 여러분 미래까지도 이 속에 가지고. 皆さんの未来をもこの3つの中で解決してください。 이게 임마누엘
성도의 비밀이라니까요. これがインマヌエルを味わう信徒の皆さんの奥義です。 사도행 1장 1절 그리스도. 使徒の 결론 났잖아요. 一章一節はキリスト、結論が出ています。 여러분 문제를 해결하는 방법은 무슨 방법입니까? 皆さんが問題を解決する方法はどんな方法 그게 でしょうか。 하나님의 나라예요. それが神の国です。 어떻게 힘가지고 하죠? どのような力で、 하나님 주신 힘가지고 하는 거예요. 神からの力でやっていきます。 이거 말고 더 뭐 있습니까? これ以外は何もありません。 뭐 가지고 문제를 해결해야겠습니까? どんな内容を持って問題を解決するでしょうか。 오늘 우리 당회자 목사님은 굉장히 중요한 현장에 가셨습니다. 今日、また、リュウ先生はとっても重要な現場へ行かれました。 지난주에 가신다고 연락이 왔습니다. 先週にも行くっていうふうにご連絡がありましたので行きました。 그때부터 저는 기도가 나왔습니다. で、もう先週から祈りをずっとやってきました。 단순한 모임이 아니라 미래를 책임지는, 미래를 살리는 그 현장이 되게 하옵소서. 単純な現場ではなく未来を責任持つ、未来を生かす現場でありますように。 우리 참 말을 함부로 합니다. 私たちはもう平気に言葉を発してしまうんですが、 앞뒤 생각도 안 하고요. 그냥 막 합니다. 何も考えず、前後も何も考えず、ただ思いっきり話してしまいます。 결단코 필요 없는 현장 하나님 보내지 않습니다. 絶対に必要のない現場を神は生かせません。 너무너무 중요한 우리 당회자 목사님 아십니까? また、東海町である牧師一世、とっても重要 그 な現 당회자 場へ。 목사님을, 우리 당회자 목사님을 하나님이 아무나 보내겠습니까? 아무 때나. この牧師先生を神がむやみなところに使わすことはないと思います。 반드시 하는 계획이 있습니다. 必ず神のご計画があるところ 진짜 に 우리 行きました。 눈을 열면요. 하나님의 소망이. 私たちは目を開いてみますと神の望みがわかるようになります。 그러니 그곳에 하나님 계획이 성취 안 되겠어요. だからそこに神の計画が成就されると思いま 그곳에 す。 하나님 능력이 안 そこに 나타나겠어요. 神の偉大な力が現れるでしょう。 기도해야 됩니다. 皆さん祈らなくてはなりません。 우리 당회자 목사님 가는 모든 현장 속에 また東海町、また私たちの牧師先生が行かれるところに 하나님의 최고의 계획이 성취될 수 있도록 神の最高の計画が成就されるように、 이번 한 주간에는 계시록의 놀라운 축복 여러분 것이 되길 바랍니다. 今週は黙示録のすべての驚くべき祝福が皆さんのものでありますように。 불안도 운동의 최고의 출발자. また、面の運動の最高のもの。 근데 그 시대에 막 끝나버렸단 말이에요. でもその運動はその当時で終わってしまいました。 오고 오는 세대까지 변함없이 복음 증가하는 これから未来代々と変わりなく福音が伝達される 그리스도의 ように 영원한 제자로 쓰임받는 キリストの永遠な弟子として用いられますよう 우리 に。 모든 성도님 되기를 주의 이름으로 축원합니다. じゃあそんな皆さんであるように主の皆でお祈りします。 살아계신 하나님께 감사와 찬양과 영광을 生き 돌려드립니다. ておられる神様に感謝と賛美、栄光を捧げます。 세계보마의 센터와 世界福音化のセンターであり、 세계보마의 핵심 속에 저희들을 사용하여 주심을 감사드립니다. そして世界福音化の核心のところで私たちを用いてくださり感謝します。 전 세계 파송받은 선교사님들이 저희들의 기도로 또한 저희들의 헌신으로 마음껏 전도하며 선교하는데 쓰임받게 하심을 감사와 찬양과 영광을 돌려드립니다. 全世界に派遣される宣教師の方々が私たちが捧げる祈りと献身で十分な宣教活動ができていることを誠に感謝して主の皆を褒めたたえます。 이 선교사님들의 영원한 동력자들이 되게 하옵소서. この宣教師一人一人の永遠な道路者となりますように、 이 선교사님의 영원한 기도의 파수꾼이 되게 하옵소서. 一人一人の宣教師の永遠な祈りの見やり人となりますように、 세계 선교 때문에 우리 인생이 축복받고 우리 업도 축복받고 우리 자녀들까지 하나님의 축복받는 귀한 전도 제자들이 되게 하옵소서. 世界宣教のために私たちの生活の子供たちも全ての産業も祝福されるように願います。 예수 그리스도 이름으로 기도드립니다. イエス・キリストの皆によってお祈りします。アーメン。 세계 복음화는 하나님의 소원입니다. 世界福音化は神の望みであります。 여기에 쓰임받는 우리 귀한 선교사님들, またこちらに用いられている尊い宣教師の方々、 이 선교사님들을 위해서 생명 걸 제자들이 오늘 하나님께 예물을 드립니다. その宣教師のために命を懸ける弟子たちがこのように礼拝を捧げています。 단순한 예물이 아닙니다. 単純な献金ではありません。 하나님의 나라와 하나님의 계획과 하나님의 소원을 성취하는 언약의 예물입니다. 神の国と神の計画、神の願いを成就していく契約の献金です。 평신도 선교 헌신에 참여하는 모든 성도들에게 하나님이 후대까지 축복하여 주옵소서. 一般信徒、選挙、献身にまた参加するすべての方々の上にまた次の世代まで主が祝福してください。 복의 정인으로 하나님이 사용하여 주옵소서. 祝福の証人として主が用いてください。 처음부터 끝까지 하나님께 축복받는 정이 되게 하옵소서. 最初から最後までいつまでも主にあって用いられる証人となりますように。
만화의 왕 되신 우리 주 예수 그리스도의 은혜와 万軍の王となる主イエスキリストの恵み、 무한하신 하나님의 사랑하심과 無限なる神の愛と、 성령 하나님의 역사하심이 聖霊の御交わりとが、 하나님의 능력을 하는 그리스도의 제자가 나가는 모든 현장 위에 神の力を知るキリストの弟子が出るすべての現場の上に、 지금부터 今 영원토록 から常しえまで、 항상 함께 계실지어다. いつも共にありますように。アーメン。